เดิกดกถอน ดาวสุนทรง่อยเงียง เสียงนกเจ้ามันหักกอกกอกฮ้องเตือนเอิ้นสังหูป่า สกุณาบินผายสายลมหนาวมาหนาวหน่วง บ่วงหมู่แข็งคอกังหันหน้าเข้าสู่วัง เสียงมะเริงตึงตังเอิ้นสั่งฤดูฝน ลมหนาวมาเซพัดตึมทวีลงเรื่อย ปีกายนอกเบิดแล้ว ปีสิมาซ้ำผัดต่อ หนาวแล้วเนาะฮานี่ แพ้สิตุ้มหากบ่มี เฮามาพากันสร้างกฐินแห่พอได้แห่ ตามฮีตฮ้องพ่อแม่เจ้าโบราณเฒ่าเพิ่นกล่าวสอน เฮามาพากันสร้างกฐินธรรมทานทอด เสร็จจากบุญนี้แล้วจั่งค่อยลงท่งกว้างเอาเข้าขึ้นใส่ลาน นี่หากเป็นฮีตบ้านโบราณเก่าปางปฐมแต่บรมพุทธกาลล่วงมานานแล้ว นี่เป็นแนวฮ้องเข้าโบราณเฒ่าตั้งแต่เก่า เป็นคำสอนของพระพุทธเจ้าให้เฮาได้แต่งตาม พ่อใหญ่แม่ใหญ่เอ้ย นี่คือฮีต 12 ที่โบราณเพิ่นได้กล่าวว่าเป็นคำขวัญเป็นคำผญา ฉะนั้นแล้วเดือน 11 เดือน 12 จึงเป็นประเพณีทอดกฐิน มื้อนี้อาตมาภาพได้มีโอกาส อาจารย์ให้โอกาสมาเว้าเรื่องกฐินทาน เรื่องอนุ